쓰는 자연 도감. 이런 그렁그렁. 책 내용이 다 지워져 버렸네. 코끼리에 대해 읽고 있었는데. 그럼 어쩌지? 아하! 그럼 우리 코끼리를 본 적이 있잖아. 그럼 우리가 이 코끼리 페이지를 직접 채워보자. 그럼 친구들, 우리 함께 코끼리의 특징에 대해 생각해보자. 코끼리가 어떻게 생겼냐면 매일매일 따뜻한 여름 날씨인 섬이 있어. 거기에는 악어도 있고 원숭이도 있고 또 이게 무슨 소리지? 코끼리인가 봐. 맞아, 코끼리도 있었어. 코끼리를 처음 봤을 땐 아주 커다래서 깜짝 놀랐어. 크롱이랑 나, 루피랑 포비까지 모두 코끼리 등에 탈 수 있을 정도였지. 맞아, 그때 만난 코끼리는 아주 커다래서 우리가 등에 탈 수 있을 정도였어. 그럼 코끼리의 첫 번째 특징, 아주 커다란 몸을 가지고 있다. 좋아, 코끼리의 다른 특징도 생각해보자. 여름 섬에 있는 야자나무는 키가 엄청 커서 우리는 열매를 쳐다볼 수밖에 없었어. 그런데 덩치 큰 코끼리는 열매를 쉽게 딸 수 있었어. 맞아, 기다란 코로 열매를 땄어. 코가 손인 줄 알았다니까. 맞아, 코끼리는 기다란 코를 손처럼 썼어. 코끼리의 두 번째 특징, 기다란 코를 손처럼 쓴다. 잘했어. 코끼리의 다른 특징도 생각해보자. 방금 들어온 소식입니다. 어제 탈출했던 코끼리가 무사히 동물원으로 돌아왔습니다. 코끼리 탈출 소동으로 한때 터널 주변이 막히기도 했지만 다행히 큰 사고는 없었습니다. 내 친구 꼬마버스 타요가 얘기해줬는데 타요가 사는 도시에 코끼리가 나타난 적이 있대. 동물원에서 코끼리가 탈출했나봐. 저 코끼리에게 뿔이 달려있다고? 아, 저건 뿔이 아니라 코끼리 이빨이야. 상아라고 불러. 맞아, 기다란 상아를 가진 코끼리도 있어. 코끼리의 마지막 특징, 입 옆에 튀어나온 상아가 있다. 우와, 코끼리의 특징을 모두 생각했어. 코끼리의 특징, 몸집이 아주 커다랗다. 기다란 코가 있다. 입 옆에 길게 튀어나온 상아가 있다. 친구들이 같이 생각해준 덕분에 도감을 다 채웠어. 그럼 그거 코끼리 노래지? 어? 오늘 배운 코끼리의 특징을 노래로 불러보자고? 오호, 아주 좋은 생각인걸? 그럼 코끼리는 몸집이 아주 커다랗다. 이 내용을 노래로 불러볼까?
친구들도 같이 부르자. 우리 동물 구조대 동물 친구 구해요. 위험한 곳도 또 험난한 길도 우리 동물 구조대 동물 친구 구해요. 멋있는 동물 구조대. 강아지가 위험해요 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 강아지가 위험해요 도와주세요 강아지를 구조해요 안전하게 구조해요 나는 용감한 동물 구조대 얼룩소가 위험해요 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 얼룩소가 위험해요 도와주세요 얼룩소를 구조해요 안전하게 구조해요 나는 용감한 동물 구조대 우리 동물 구조대 동물 친구 구해요. 위험한 곳도 또 험난한 길도 우리 동물 구조대 동물 친구 구해요. 멋있는 동물 구조대. 흰색 양이 위험해요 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 흰색 양이 위험해요 도와주세요 흰색 양을 구조해요 안전하게 구조해요 나는 용감한 동물 구조대 코끼리가 위험해요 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 코끼리가 위험해요 도와주세요 코끼리를 구조해요 안전하게 구조해요 나는 용감한 동물 구조대 정말 신나는 노래야. 그럼 다음으로는 코끼리는 기다란 코를 손처럼 썼어. 기다란 코가 있다. 이 내용도 노래로 불러보자. 가랑. 친구들도 같이 불러줄 거지? 함께 떠나요 미지의 세계로 무엇이 있을까 떨리는 마음 함께 떠나요 동물의 세계로 한 걸음 한 걸음 모험을 떠나요 하얀 몸에 까만 줄무늬 조언을 진사 얼룩말 날렵하게 바람 가르며 껑충껑충 뛰어가지요 발긋발긋 빨간 엉덩이 장난꾸러기 원숭이 꼬부랑 꼬리를 흔들며 실룩실룩 재주 부려요 길쭉한 코 도톰한 다리 코로 인사하는 코끼리 커다란 깃털 먹이면서 쿵쾅쿵쾅 재롱 부려요 황금빛깔 커다란 이빨 위풍당당한 호랑이 어슬렁어슬렁 다가와 어흥어흥 놀래키지요 움바움바야 겁내지 말고 움바움바야 내 손을 잡아요 이제는 모두 친한 친구죠 완성의 모험 시작해요 함께 떠나요 미지의 세계로 조언의 친구들 만나러 가요 함께 떠나요 동물의 세계로 콧노래 부르며 모험을 떠나요 아주 재밌는 노래였어. 또 뭐가 있냐면 코끼리에게는 길게 튀어나온 상아가 있다. 이 내용을 노래에서 찾아보자. 가랑. 이번 노래도 기대된다. 두근두근 두근두근 누가 살고 있을까 쿵쾅쿵쾅 쿵쾅쿵쾅
코끼리 콩콩콩 두근두근 두근두근 누가 살고 있을까 하얀 까만 얼룩말이 귀를 쫑긋 안녕 두근두근 두근두근 누가 살고 있을까 길쭉길쭉 웃긴 기린 검은 연 낼름낼름 두근두근 두근두근 누가 살고 있을까 숨어 초원의 왕 찾아 나가신다 이 노래도 정말 좋은걸? 우와! 코끼리에 대해 많이 알게 되었어. 코끼리의 특징. 몸집이 아주 커다랗다. 기다란 코가 있다. 입 옆에 길게 튀어나온 상아가 있다. 그냥 우리 이러다가 코끼리 박사님이 되겠는걸? 그랑 친구들, 같이 도감을 채워줘서 고마워. 오늘 배웠던 코끼리의 특징에 대해 노래를 다시 불러보자. 그리고 우리는 다음에 또 만나. 그냥 안녕. 우리 동물 구조대 동물 친구 구해요. 위험한 곳도 또 험난한 길도 우리 동물 구조대 동물 친구 구해요. 멋있는 동물 구조대. 강아지가 위험해요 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 강아지가 위험해요 도와주세요 강아지를 구조해요 안전하게 구조해요 나는 용감한 동물 구조대 얼룩소가 위험해요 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 얼룩소가 위험해요 도와주세요 얼룩소를 구조해요 안전하게 구조해요 나는 용감한 동물 구조대 우리 동물 구조대 동물 친구 구해요. 위험한 곳도 또 험난한 길도 우리 동물 구조대 동물 친구 구해요. 멋있는 동물 구조대. 흰색 양이 위험해요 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 흰색 양이 위험해요 도와주세요 흰색 양을 구조해요 안전하게 구조해요 나는 용감한 동물 구조대 코끼리가 위험해요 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 코끼리가 위험해요 도와주세요 코끼리를 구조해요 안전하게 구조해요 나는 용감한 동물 구조대 함께 떠나요 미지의 세계로 무엇이 있을까 떨리는 마음 함께 떠나요 동물의 세계로 한 걸음 한 걸음 모험을 떠나요 하얀 몸에 까만 줄무늬 조언을 진사 얼룩말 날렵하게 바람 가르며 껑충껑충 뛰어가지요 발긋발긋 빨간 엉덩이 장난꾸러기 원숭이 꼬부랑 꼬리를 흔들며 실룩실룩 재주 부려요 길쭉한 코 도톰한 다리 코로 인사하는 코끼리 커다란 깃털 먹이면서 쿵쾅쿵쾅 재롱 부려요 황금빛깔 커다란 이빨 비풍당당한 호랑이 어슬렁어슬렁 다가와 어흥어흥 놀래키지요 움바움바야 겁내
가지 말고 움바움바야 내 손을 잡아요. 이제는 모두 친한 친구죠. 환상의 모험 시작해요. 함께 떠나요. 미지의 세계로 조원의 친구들 만나러 가요. 함께 떠나요. 동물의 세계로 콧노래 부르며 모험을 떠나요.